హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు ఈ వీడియో చలికాలంలో వచ్చే జలుబు దగ్గుల కోసం కషాయం అండి. ఇది చాలా సింపుల్గా అయిపోతుంది. ఒక గిన్నెలోని వాటర్ పోసి అందులో 3 దంచిన మిరియాలు, అలాగే చిన్న అల్లం ముక్క దంచి వేసుకోవాలి. ఒక తమలపాకు, కొంచెము తులసి ఆకులు వేసుకొని ఒక 2 నిమిషాలు మరిగిన తర్వాత చేదు పిల్లలకి పడతాం కదండి, ఆ చేదు పౌడర్ని వేసి మరొక 2 నిమిషాలు మరగనివ్వాలి. ఒక గ్లాస్లో చిన్న పచ్చికర్పూరం వేసి ఈ మరిగిన కషాయాన్ని అందులో వేసుకుంటే వేడివేడిగా తాగితే సరిపోతుందండి. సింపుల్.